안녕하세요. 송간의 장작입니다. 네, 오늘은 여러분들께서 사용하시는 장비에 따라서 어떤 장작을 사용하면 좋은지 제가 추천을 드리려고 하는데요. 여러분 오마카세 아시죠? 예, 고급 식당에 가면 뭐 손님이 메뉴를 고르는 게 아니라 요리사가 이제 손님의 취향을 고려해서 알아서 제공해주는 방식을 오마카세라고 하는데요. 그래서 저도 한번 준비해 봤습니다. 이른바 장작공장 사장이 알려주는 장작 오마카세. 네, 그러면 지금부터 시작하겠습니다. 먼저 크기가 작은 타닥 미니 같은 미니 화롯대나 마이스토브 뿌띠 같은 작은 난로를 사용하시는 분들께서는 뿌띠 장작을 추천을 드립니다. 불을 붙일 때는요, 이렇게 저희 송간의 착화제나 파이어 라이터스 같은 착화제를 이용을 하시면 불 붙일 때까지 토치질을 할 필요 없이 정말 쉽고 편하게 불을 붙일 수 있습니다. 예전에는 저희가 이제 미니 장작이라는 이름으로 판매를 했었는데요. 우드앤번에서 마이스토브 뿌띠를 출시를 하면서 우드앤번 대표님하고 이제 협의를 해서 뿌띠 장작이라는 이름으로 판매를 하고 있고요. 미니 장작이나 뿌띠 장작이나 같은 장작입니다. 이렇게 작은 장비를 사용하시는 분들은 뿌띠 장작을 사용하시면 아주 좋습니다. 보통 시중에 이런 미니 장작을 판매하는 곳이 별로 없기 때문에 일반 캠핑 장작을 구입하셔서 뭐 톱으로 잘라서 사용하시는 분들이 있는데요. 한번 직접 해보시면 그게 얼마나 힘들고 위험한 일인지 아마 알게 되실 겁니다. 힘들게 고생하지 마시고요. 미니 화롯대나 작은 난로 사용하시는 분들은 뿌띠 장작을 사용하시는 것을 추천드립니다. 그런데 이런 작은 장작을 사용하시면 장작이 너무 빨리 타기 때문에 장작을 너무 자주 넣어줘야 해서 귀찮다고 하시는 분들도 있는데요. 그런 분들은 주먹 장작을 사용해 보시는 것도 추천드립니다. 주먹 장작은 미니 장작과 길이는 거의 비슷하지만 두께가 조금 더 두꺼운 장작이라고 보시면 됩니다. 그런데 하나 알고 계셔야 할 점은 장작의 두께가 두꺼워지면 버닝 타임은 길어지지만 얇은 장작에 비해서 불을 붙이기가 어려워지고 화력도 조금 약해지고 아무래도 연기가 조금 더 많이 나게 됩니다. 그래서 처음에 불을 붙일 때는 얇은 뿌띠 장작으로 불을 붙이시고 바닥에 숯이 깔린 상태에서 주먹 장작을 사용하시는 것을 추천드립니다. 그 다음은 일반 화롯대입니다. 일반 화롯대는 다들 아시겠지만 일반 캠핑 장작을 사용하시는 것이 좋은데요. 이런 일반 캠핑 장작은 두께가 얇기 때문에 화력은 좋지만 너무 빨리 타서 연료 소모가 많아질 수 있습니다. 그래서 이런 경우에도 주먹 장작을 함께 사용하시는 것을 추천드리고요. 화롯대 크기가 조금 큰 편이라면 쪼갯목 소 같은 장작을 섞어서 사용하시는 것을 추천드립니다. 쪼갯목 소 장작은 두께가 얇은 일반 캠핑 장작과 두께가 두꺼운 쪼갯목의 중간 정도 두께의 장작이고요. 주먹 장작과 두께가 비슷합니다. 대신 주먹 장작은 길이가 짧고 쪼갯목 소는 일반 캠핑 장작과 쪼갯목과 같은 길이입니다. 원래는 쪼갯목 소는 화실 크기가 작은 난로를 위해서 만든 장작인데요. 화롯대 크기가 좀 큰 편이라면 화롯대에서도 캠핑 장작으로 불을 피운 다음에 추가 연료로 사용하시는 것도 좋을 것 같습니다. 그리고 일반 화롯대를 사용하시면서 숯을 만들어서 고기를 굽고 싶은 분들은 일반 캠핑 장작만 사용하면 숯이 빨리 없어지기 때문에 그런 경우에는 주먹 장작이나 쪼갯목 소를 태우면 숯이 많이 생기고 조금 더 오래 지속되기 때문에 숯을 피운 후에 고기를 굽겠다 하시면 주먹 장작이나 쪼갯목 소를 사용하시기를 추천드립니다. 그리고 여기서 여러분들께 장작 비용을 아낄 수 있는 꿀팁을 하나 드리자면 저희 못난이 장작이나 변색 장작 같은
가성비 장작을 사용하시는 것입니다. 못난이 장작은 보시는 것처럼 장작을 쪼개는 과정에서 옹이가 있거나 이렇게 떡판처럼 쪼개져서 이제 모양이 좀 못생긴 장작들이고요. 변색 장작은 원목을 이제 보관하고 건조하는 과정에서 나무의 표면이 검게 변하거나 곰팡이가 생긴 장작들인데요. 이런 가성비 장작들은 일단 뭐 외관상 보기 좋지 못하기 때문에 가격을 할인해서 판매하고 있기는 하지만 일반 제품과 똑같이 건조 과정을 거치기 때문에 사용하시는 데는 전혀 문제가 없습니다. 장작이라는 제품은 불에 태우는 연료이기 때문에 보기 좋은 장작이 좋은 제품이 아니고요. 잘 타고 열량을 낼 수 있는 장작이 좋은 제품이라고 생각을 합니다. 그렇기 때문에 못난이 장작이나 변색 장작 같은 가성비 장작을 사용하시면 보다 저렴한 비용으로 즐거운 불멍을 할 수 있을 것 같습니다. 네, 그 다음은 미니맥스 MX5나 MX7 그리고 우드앤번 마이스토브 미니 같은 비교적 화실 크기가 작은 화목난로를 사용하시는 분들을 위한 장작을 소개해 드리겠습니다. 우선 모든 화목난로들은 불을 피울 때 공식처럼 알아두시면 좋은 방법이 바로 저희 송간의 장작의 캠핑 장작 2~3개와 송간의 착화제 1개로 불을 붙인다 입니다. MX5 같은 난로는 화실 크기가 작기 때문에 우선 캠핑 장작 2개와 착화제로 불을 붙이고 그 다음 추가 연료로 쪼갯목 소 같은 조금 더 두꺼운 장작을 사용하면 버닝 타임을 길게 유지할 수 있습니다. 화실 내부에 여유가 있다면 캠핑 장작과 쪼갯목 소를 동시에 넣고서 불을 붙여도 되지만 그렇지 못하다면 우선 얇은 캠핑 장작으로 불을 붙여서 화실 내부의 온도를 올려준 다음에 두꺼운 장작을 투입하시는 것이 좋습니다. 만약에 화실 공간이 좁아서 쪼갯목 소를 넣기에도 부담스럽다면 아까 설명드렸던 주먹 장작을 사용하시는 것도 좋습니다. 네, 그 다음은 우드앤번의 크로스오버 엑스라지, 마이스토브 X, 그리고 뭐 미니맥스의 웨이브 같은 중대형 난로를 사용하시는 분들을 위한 장작 추천입니다. 이렇게 이제 화실 크기가 큰 난로들은 쪼갯목이나 절단목을 추천드립니다. 방금 전에 설명드린 대로 캠핑 장작 2~3개와 착화제를 넣어도 화실의 내부 공간이 충분하기 때문에 그 위에 처음부터 쪼갯목을 함께 넣고 불을 붙이셔도 됩니다. 이렇게 화목 난로에 불을 붙일 때에는 제일 중요한 것이 화실 내부의 온도를 빨리 올려줘야 한다는 점입니다. 화실 내부 온도가 높은 상태에서는 어느 정도 건조가 덜 된 장작을 넣어도요 불을 붙일 수 있는 확률이 높지만 화실 내부 온도가 높지 않은 상태에서 건조가 안 된 장작을 넣으면 뭐 불이 꺼지거나 연기만 날 수 있기 때문에 초반에 이제 캠핑 장작 같은 장작으로 강하게 불을 일으켜서 빨리 화실 내부의 온도를 올려주는 것이 가장 중요합니다. 특히나 이 캠핑용 화목난로는 화실 내부에 내화벽돌 같은 보온재가 없어요. 그렇기 때문에 화실 내부 온도가 올라갔다 생각이 되더라도 커다란 쪼갯목을 넣으면 그 자체로 화실 내부 온도가 내려가면서 불이 잘 붙지 않고 꺼질 수도 있기 때문에 캠핑용 화목난로를 사용하시는 분들은 가급적 건조가 잘 된 저희 송간의 장작의 인공건조 쪼갯목을 사용하시는 것을 추천드립니다. 그리고 이렇게 이제 화실 크기가 큰 난로를 사용하시는 분들은 아마도 이제 절단목을 넣어보고 싶은 욕구가 상당히 강하실 거예요. 그런데 영상 초반에도 제가 설명드렸듯이 장작은 두꺼워지면 연소 시간이 길어지는 대신 화력이 약해지게 됩니다. 그리고 절단목은 아무리 저희가 건조를 해도 속까지 완전히 건조를 시키기가 어렵습니다. 그래서 제 경험상 캠핑용 화목난로에 절단목을 넣으면 초반에는 좀 잘 타는 것 같지만 이제 서서히 불이 약해지면서 이제 서서히 화실 내부 온도가 내려가고 나중에는 이제 거대한 숯덩어리로 남게 됩니다. 그래서 절단목을 넣으실 때는요
중간중간 이제 얇은 뭐 캠핑 장작을 추가로 넣어서 화실 내부 온도를 고온으로 유지하면서 태우는 것이 좋습니다. 그 다음은 가정용 벽난로를 사용하시는 분들을 위한 장작을 추천드리겠습니다. 이런 고가의 벽난로들은 대부분 화실 내부에 내화벽돌이 설치되어 있어서 한번 불이 붙으면 지속적으로 화실 내부 온도를 고온으로 유지시킬 수가 있고요. 뭐 2차, 3차 급기를 통해서 최대한 완전 연소를 시켜주기 때문에 상대적으로 장작 선택이 좀 자유롭습니다. 이런 벽난로를 사용하시는 분들은 대부분 쪼갯목을 사용하시면 되고요. 처음에 불을 붙이실 때에는 초반에 알려드린 공식대로 캠핑 장작 또는 뭐 불쏘시개를 넣으시고 손간에 착화제를 넣고 불을 붙이신 다음에 이제 화실 문을 닫아 주시면 실패 없이 한 번에 불을 붙일 수 있는데요. 아무리 성능이 좋은 고가의 벽난로라고 하더라도 쪼갯목의 건조 상태가 좋지 못하면 처음에는 좀 불을 붙이기가 어렵습니다. 벽난로 내부에 설치된 이 내화재들은 한번 이제 온도가 올라가면 조금 더 오랫동안 지속적으로 높은 온도를 유지를 하기는 하는데, 대신 처음에 온도를 올리는 것은 일반 철판보다 더 어렵습니다. 그렇기 때문에 처음에 일반 화목난로보다 훨씬 강하게 밑불을 만드는 것이 좀 중요하다, 이 부분을 알고 계시는 것이 좋고요. 그 다음에 이제 절단목을 넣으시면 역시나 벽난로에서도 버닝타임을 길게 가져갈 수 있는 장점은 있는데, 대신 화력이 그리 세지 않기 때문에 열량이 높지가 않습니다. 절단목을 사용하실 때에는 댐퍼를 조금 더 개방해 주시거나 뭐 중간중간 쪼갯목이나 캠핑 장작 같은 이제 연료를 추가로 투입을 하셔서 열량을 확보하시는 것을 추천드립니다. 네, 오늘은 여러 가지 이 장비들을 사용을 할 때 어떤 장작을 사용하면 좋은지를 알려드렸는데요. 저희 송간의 장작은 여러 가지 장비들을 직접 사용해 보면서 사용자분들의 입장에서 이제 보다 좀 쉽고 편하게 장작을 사용하실 수 있도록 좀 항상 연구하고 또 고민하고 있습니다. 오늘 알려드린 내용이 많은 분들께 도움이 됐으면 하고요. 제가 이제 영상 길이 때문에 뭐 좀 말도 빨리 하고 최대한 단축해서 설명을 드렸는데요. 혹시라도 추가로 궁금한 내용이 있으시면 댓글로 질문을 남겨주셔도 되고요. 네이버에 송간의 장작 카페가 있어요. 여기 가입하시거나 아니면 카카오톡에서 송간의 장작을 친구 추가를 하셔서 질문을 해주시면 제가 항상 답변해 드리고 있습니다. 네, 그럼 오늘 영상은 여기서 마치고요. 다음에도 좋은 내용으로 찾아뵙도록 하겠습니다. 감사합니다.